మనిషి మనుగడకి మూలం ధర్మం. ఆ ధర్మానికి అనుగుణంగానే ప్రకృతి కూడా నడుస్తుంది. యుగ యుగానికి ధర్మం ఒక్కో పాదాన్ని కోల్పోతూ వచ్చింది. బ్రహ్మకి ఒక కల్పకాలం పగలుగాను, మరో కల్పకాలం రాత్రిగాను లెక్క. కల్పం అంటే 432 కోట్ల మానవ సంవత్సరాలు. ఇందులో కృత, త్రేత, ద్వాపర, కలియుగాలున్నాయి. కృతయుగంలో 17,28,000 మానవ సంవత్సరాలు. ఇందులో ధర్మం 4 పాదాల నడిచింది. గాలిలో కాలుష్యం, మనుషుల్లో కల్మషం లేదు. మానవులు, దేవతలు కలిసే జీవించేవారట. సగటు మనిషి ఆయుష్ 1,00,000 సంవత్సరాలు, పొడవు 32 అడుగులు ఉండేవారట. తరువాతది త్రేతాయుగం, 12,96,000 సంవత్సరాలు. ఇందులో ధర్మం 3 పాదాలే నడిచింది. రావణాసురుడి రూపంలో చెడు పురుడు పోసుకుంది. దాంతో ధర్మానికి విఘాతం ఏర్పడింది. మనిషి ఆయుష్ 10,000 సంవత్సరాలకి, పొడవు 21 అడుగులకి తగ్గిపోయింది. తదుపరిది ద్వాపరయుగం,